އަދިވެސް އެއްފަހަރު މިރޭގެ ރާއްޖެ މިއަދު ބަލަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މިރޭ ރާއްޖެ މިއަދުގަ ބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށް އަޅުގަނޑު ހަމަޖައްސާފައިވާ މައުޟޫޢަކީ މާލޭގަ އީދު ފާހަގަކުރުން. މި މައުޟޫޢުގަ ބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ވަޑައި މިންނެވީ ކުރިންވެސް ދެންނެވި ފަދައިން މާލޭ މުނިސިޕަލިޓީގެ ރައީސް އާދަމް މަނިކް. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުން އަހާލާ ހިތްވޭ، މި އީދު ކުޅިވަރު ކުޅުމުގެ ގޮތުން މާލޭގަ ކޮންކޮން ކަންތައްތަކެއްތޯ ރޭވިފަ ވަނީ؟ ދެން ކޮން ގޮތަކަށްތޯ އެކަންކަން ހަމަޖެހިފަ އޮންނާނީ؟ މި ބޮޑު އީދު، އަޟްޙާ އީދު، އަޟްޙާ އީދަށް ތައްޔާރުވާ ވަރަކަށް މި ފިތުރު އީދަކަށް ތައްޔާރެއް ނުވެވޭ. ރޯދަމަހެއް ވެސް އަންނާތީވެ ދޭތެރޭގަ. އެހެންނަމަވެސް، މިފަހަރު އަޅުގަނޑުމެން މި ހަމަޖައްސާފަ ހުރި އެއްކަމަކީ، މި ކަންތައްތައް މި ހިނގަމުން މި ދަނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް، އާޓްސް އެންޑް ކަލްޗާއާ، މާލެ މުނިސިޕަލިޓީ ގުޅިގެން. އަދި އެއްކަމަކަށް މިއޮތީ ރަށުތެރޭގަ އަޅުގަނޑުމެން އިންތިޒާމްކޮށްގެން ބޮޑުބެރު ޖެހުން އޮންނާނެ. އިނގޭތޯ؟ އެ ދެން ހަމަ އެކި އެކި ނޭބަހުޑްސްގަ މަޑުކޮށްލާފަ، އިރުކޮޅަކަށް ބޮޑުބެރު ޖަހާލާފަ، ދެން އަނެއްކާވެސް އެހެން ދިމާލަކަށް. ދެން ހަމަ އެއާ އެކީގަ ޕޮލިސުން ވެސް އެބަ ކަންތައްތަކެއް ތައްޔާރު ކުރޭ. ދެން އެމްއެންޑީއެފުން ވެސް އަޅުގަނޑަށް ޚަބަރު ލިބިފައި ގޮތުގަ މިހާރު ޖުމްހޫރީ މައިދާނުގަ މި ސަގާފީ ކުޅިވަރުތަކާ އެއްޗިހިތައް ދެއްކުން އޮންނާނެ. ދެން އަޅުގަނޑުމެން ޚާއްޞަ ކަމަކަށް މި ހަދާ ގޮތަކީ މިހާރު އީދު ދުވަހު ހަވީރު 4ކުން ފެށިގެން އެރޭ ރޭގަނޑު މެންދަން ވަންދެން ނޯ ޓްރެފިކް ހަދާލަން. އެއީ މީހުންނަށް ފެމިލީއާ އެކީގަ މަގުމައްޗަށް ނިކުމެލާ، މިހިރަ ކަހަލަ ކަންތައްތައް ކޮށްލުމަށް. ދެން ހަމަ އެއާ އެކީގަ އިތުރު ކަމަކަށް މި އޮންނަނީ، އަޅުގަނޑުމެން މިފަހަރު މި ހުޅުވާލަނީ، ކޮންމެ ފަރާތަކުން ވެސް މަގުމަތީގަ ކުޅިވަރު ބާއްވަން ބޭނުން ކަމަށް ވެއްޖިއްޔާ، ދަތުރުފަތުރަށް ދަތި ނުވާ ކަހަލަ ގޯޅި ގޯޅީގަ ބަންދުކޮށްލައިގެން ރޭގަނޑު ކުޅިވަރު ބޭއްވޭ ގޮތަށް ތިން ރޭ މަތިން ވެސް. ދެން ވިދާޅުވެއްޖެ މި އީދު ދުވަހު، ފިތުރު އީދު، ވަޅު އީދު ދުވަހު ދެއްތޯ އެއީ؟ ފުރަތަމަ ދުވަހު، އީދު ދުވަހުގެ ފުރަތަމަ ދުވަހު މި އެއްޗިހި ނުދުއްވާ ގޮތަށް އޮންނައިރުގަ ކިހާ ވަރަކަށް މި ސަމާލުކަން ދޭނެތޯ މި އާންމު ފަރާތްތަކަށް މިކަން އަންގައިދިނުމަށް ނޫނިއްޔާ މި އެއްޗިހި ނުދުއްވާ ގޮތަށް ހަމަޖައްސާފަ ބޭއްވުމަށް؟ މި ޓްރާންސްޕޯޓް އޮތޯރިޓީން މާދަމާ އިޢުލާން ކުރައްވާނެ ކަމަށް އަޅުގަނޑަށް ޚަބަރު ދެއްވާފަ އޮތީ. ދެން އެހެންނަމަވެސް، މުހިއްމު ދަތުރުފަތުރުތައް ހުންނާނެ އެހެންނޫންތޯ؟ ރާއްޖޭން ބޭރަށް ފުރާ މީހުން ލަގެޖު ގެންދިޔުމާ، ދެން ބަލި މީހުން އެއްތަނުން އަނެއްތަނަށް ގެންދިޔުމާ، މިހިރަ ކަހަލަ ކަންތައްތަކަށް މި ހަމަޖެހިފަ މިއޮތީ. ދެން މާދަމާ އަޅުގަނޑުމެން އެކަން އިޢުލާން ކުރާނީ. ޓްރާންސްޕޯޓާ، ޕޮލިސްއާ، މުނިސިޕަލިޓީއާ ތިންބައި މީހުން ހިމެނޭ ކޮމިޓީއަކުން އެ އެދޭ ފަރާތްތަކަށް ހުއްދަ ދެމުން ގެންދާނެ. އެކަހަލަ ކަންތައްތަކަށް، ޚާއްޞަ ބޭނުންތަކަށް. ދެން އުސޫލެއްގެ ގޮތުން މި ވާގޮތަކީ، މާލޭގެ މަގުތަކުގަ ހަމަ މި އާންމުކޮށް ހުޅުވާލާފަ އެއްކަމަށް ވެއްޖިއްޔާ، އެއްވެސް ކަމެއް ނުކުރެވޭ އެހެންނޫންތޯ ދުއްވުން ނޫނިއްޔާ. ދެން ގޭތެރޭގެ ދަތިތަކާ އެއްޗިއްސާ ހުރެ، ކުޅިވަރެއް ކުޅެލަން ވެއްޖިއްޔާ ނޫނިއްޔާ ހަމަ މި އަވަށްޓެރިޔަކާ ބައްދަލުކޮށްލަން ވެސް މިއަދު ގޭތެރޭގަ އެކަމެއް ނުކުރެވޭ، މަގުމައްޗަށް މި ނިކުންނަން ޖެހެނީ. އެހެން އަޅުގަނޑުމެން މި ބަލަނީ، މި ދެކަމެއް މި އޮންނަނީ. އެއްކަމަކީ މި ދެންނެވިހެން ހަމަ ސީދާ އީދު ދުވަހު ހަވީރު 4ކުން ފެށިގެން އެރޭ 1 ޖަހަންދެން ނޯ ޓްރެފިކް. ދެން އެއީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ވެސް ފެނިފަ އޮތް ގޮތުން ވެއްޖިއްޔާ އެގޮތަށް ހަދާލީމަ ނުކުޅެދޭ މީހުންނާ އަދި މި އާއިލާތައް ކުޑަކުދިން ޕްރޭމަށް އަރުވައިގެން އެމީހުންނާ އެކީގަ ވަރަށް އުފާކޮށް، އެހެންނޫންތޯ ހިނިތުންވުމަކާ އެކީގަ މަގުމަތީގަ އެމީހުންނަށް އުޅެލެވޭ. ދެން ވަރަށް މަދުން އަހަރަކު އެއްފަހަރު ދެފަހަރު ކަހަލަ ގޮތަކަށް އަންނަ ދުވަހެއް މީ. ދެން އަޅުގަނޑުމެންނަށް އިނގޭ އެހެން ހަދާލީމަ ކޮންމެސް ވަރެއްގެ ދަތިތަކެއް ދުއްވާ އެއްޗިހީގަ އުޅޭ މީހުންނަށް ވެސް ވާނެ. ދެން އެހެންނަމަވެސް މަގުގެ ކަންތައްތައް މި ހާލަތަކަށް ގޮއްސަ ވެސް މިއޮތީ ހަމަ މި ޕާކިންއާ ކަންތައްތަކަށް މަގު ބޭނުން ކުރާތީ އެހެންނޫންތޯ ގޭތެރޭގަ ހުންނަން ޖެހޭ އެއްޗެއް މަގުމައްޗަށް ނިކުންނާތީ. ދެން އެހެން ހުރިހާ އެންމެންގެ ބޭނުންތަކަށް ވިސްނާލައިގެން، އެމީހުންނަށް ވެސް ދުވަހެއް ވާހަކަޔަކީ ހިނގާލާފަ އުޅެލަން ބޭނުން މީހުންނަށް ވެސް މި ހާލަކުން ފަހަރަކު އަންނަ ދުވަހެއް މީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ހުރިހާ އެންމެން ވެސް އެޔަށް ވެސް ހުރުމަތްތެރިކޮށް ހިތާނެކަން. ދެން އޭގެ އިތުރުން ކުރެވޭ ކަމެއް މިހާރު މި ވަޅު އީދު ދުވަހާ އޭގެ ފަހު ދުވަހާ، އެ ތިން ރޭ މަތިން ވެސް ރޭގަނޑު މަގުމަތީގަ މި ކެއުން އެއްޗިހި ބޭއްވުމާ، ކުޅިވަރު ކުޅުމާ، އީދު ކުޅިވަރު ކުޅުމާ، ބެރު ޖެހުމާ، މިކަހަލަ ކަންތައްތައް މި ދަންވަރު ވަންދެން ގެންދިޔުމުގެ ހުއްދަ އަޅުގަނޑުމެން ދޭ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ދެން މާދަމާ އާދިއްތަ ދުވަހުން ފެށިގެން އެކަމާ ބެހޭ ގަވާއިދާ އެޕްލިކޭޝަން ފޯމަށް މާލެ މުނިސިޕަލިޓީގެ ކައުންޓަރުތަކުން ލިބެން ހުންނާނެ. ގާތްގަނޑަކަށް 11 ޖަހާލީމަ އެއްޗެހި ލިބެން ހުންނާނެ. ދެން އޭގަ އެ އޮންނަ ގޮތަކަށް އެ ފޯމް ފުރާލީމަ އަޅުގަނޑުމެން ހަމަ ހުއްދަ ދެމުން ގެންދާނެ. ދެން އެ ހުއްދަ ދިނުމުގަ ވެސް ޓްރާންސްޕޯޓް އޮތޯރިޓީއާ މޯލްޑިވްސް ޕޮލިސްއާ އަޅުގަނޑުމެންނާ ތިންބައި މީހުން ވެގެން އެ ބަލާނެ މެރިޓް ބޭސިސްއަށާ އަނެއްކާ މި މިހާރު މި އީދު ދުވަހުގެ ރޭ ނޫނިއްޔާ އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މުޅި މާލެ އެއްކަލަ ހުއްޓުމަކަށް ގެންނާކަށް. އެހެންވީމަ އެ ގޯޅިތަކެއް ބަންދުކޮށްލާއިރުގަ އެ ބަންދު ކުރުމުގެ ނަތީޖާއަކީ މާލޭގެ ދެން ހުރި ހިސާބުތަކަށް ކިހިނެއްތޯއާ މިކަހަލަ ކަންތައްތަކަށް ބަލާފަ އެކަން. ދެން އަޅުގަނޑަށް ހީވަނީ އަބަދުވެސް މި އޮންނަނީ ކޮންމެސް މަގުތަކެއް ކޮންމެ ދުވަހަކުވެސް ބަންދު ވެފަ އެހެންނޫންތޯ އިމާރާތް ކުރުމާ މިހިރަ ކަހަލަ ކަންތައްތަކާ ހުރެ. އެހެންވީމަ އީދު އުފާ ފާޅުކޮށްލަން ވެސް ބައެއް ގޯޅިތައް ބަންދު ކޮށްލުމަކުން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއީ މައްސަލައަކަށް ވާނެހެން. މި އުއްމީދު ކުރެވޭ ތި ވިދާޅުވާ ގޮތަށް މަގު ބަންދުކޮށްގެން ނޫނިއްޔާ މަގުމަތީގަ އުފާ ފާޅުކުރުން ބޭއްވޭގޮތް ވެއްޖެއްޔާ ވަރަށް ގިނަ ފަރާތްތަކުން ބައިވެރިވެދާނެ ކަމަށް. މި ގިނަ އަދަދެއްގެ ބަޔަކު އެކަމަށް އެދެމުންދާއިރު ކޮން ގޮތަކަށްތޯ ބައްލަވާނީ ބޭފުޅުން އެގޮތަށް ހުއްދަ ދެއްވުމުގަ؟ ދެން ހަމަ އަޅުގަނޑުމެން ބަލާނީ މާލޭގެ މި ދަތުރުފަތުރުގެ މެއިން އާޓަރީތަކަށް ދަތި ނުވާ ކަމަށް ވެއްޖިއްޔާ ހަމަ ހުއްދަ ދިނުމަށް. އެއީ އަޅުގަނޑުމެން ތަންކޮޅެއް ފުންކޮށް މިކަމަށް ވިސްނާއިރުގަ މި ވާގޮތަކީ މިހާރު މީހުންގެ ދިރިއުޅުން ބައްޓަން ވެފަ އޮންނަ ގޮތުން ގޭގެ ވަރަށް ކުޑަކުޑަ ޖާގައިގަ ކޮންމެ އާއިލާއެއް ވެސް މި އުޅެމުން ދަނީ. އެހެންވީމަ އެއްކަލަ މި ނޭބަހުޑުގަ މި އޮންނަންވީ އެއްގޭގެ މީހުން އަނެއްގޭގެ މީހުން ދެކިފަރިތަވުމާ ރައްޓެހިކަމަށް މިބައި ވަރަށް ބޮޑަށް އުނިވަމުން މި ދަނީ. އެހެންނަ ކުރީގަ ވެއްޖިއްޔާ ގޯތީގަ ވެސް ތަން އޮންނާނެ، ގޭގޭގެ ޖޯލިފައްޗާ އެއްޗެހި ހުންނާނެ، ވަދެ ނިކުމެ އުޅެވޭނެ އަވަށްޓެރިންނަށް ވެސް. މިހާރު އެކަމެއް އެއްގޮތަކަށް ވެސް އަދިއެއް ނެތް ކުރެވޭކަށް. އެހެންނޫންތޯ؟ ދެން ޕާކުތަކަށް ބަލާއިރުގަ ވެސް ވަރަށް ޕާކުތައް ވެސް މާލޭގަ މަދު. ދެން މިހިރަ ކަހަލަ ކަންތައްތަކަށް ހަމަ ސަރުކާރުން މިހާރު ވެސް ވިސްނަމުން މި ގެންދަނީ. އެހެނަސް މިވަގުތު މިވަގުތަކަށް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އުޚުއްވަތްތެރިކަމާ އެއްޗިހިތައް ކޮންމެސް ގޮތަކަށް ހަލާކު ނުވެ ގެންގުޅެން. އެހެންވީމަ ދެން މި އޮތީ މަގުމަތި އެހެންނޫންތޯ؟ އެހެންވީމަ ދެން މިހިން އަންނަ އީދެއްގަ މަގުމަތީގަ ކުޅިވަރު ކުޅެލުން އެއީ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ރަނގަޅު. ދެން ކުޅިވަރަކަށް ބަލާއިރު އަޅުގަނޑުމެންނެއް ނުބަލާނަން އިނގޭތޯ ކޮންމެހެން އެއީކީއެއް ވަރަށް ބޮޑު ކުޅިވަރަކަށް ވުމަކަށް. އިނގޭތޯ ވާހަކައަކީ އަވަށްޓެރިންގެ ބަޔަކު އެންމެ ކުޑަވެގެން އޮއްވަޅުގަނޑު ކުޅިލަން އެދުނަސް ވެސް އަޅުގަނޑުމެން އެ ފުރުސަތު ވެސް ދޭ ގޮތަށް މިއޮތީ. އިނގޭތޯ އެ އަޅުގަނޑުމެންގެ ސަގާފީ ކުޅިވަރުތައް އެ ހުންނަނީ. އެހެންވީމަ މި މަގުމައްޗަށް ނިކުމެ ގޮނޑި އަތުރާލައިގެން ތާސް ކުޅެލަން ތިއްބަސް ވެސް އެއީ މެއިން މަގުތައް ނޫނިއްޔާ އެއީ މައްސަލައެއް ނޫނޭ. ދެން އަޅުގަނޑުމެން ބަލާނަން އެހެންނަމަވެސް މިހާރު އެ ގޯޅިއެއްގެ ތެރެއަށް ބަލާއިރުގަ އެ ގޯޅިއަކުން ކިހާ ބަޔަކުތޯ އެކަމުގަ ބައިވެރި ވަނީ. ހަމަ އެހެންނޫންތޯ މިހާރު 20އަކަށް 30އަކަށް ގެ ހުންނަ ގޯޅިއެއްގަ އެންމެ މީހަކު ނޫނީ ދެ މީހަކު އެކަން ކޮށްލަން ވެއްޖިއްޔާ ދެން އެއީކީ މާ ރަނގަޅަކަށް އޮންނާނެ ކަމެއް ނޫން ކަންނޭނގެ. ދެން މިހިރަ ކަހަލަ ގޮތަކަށް ދެން އެކަމާ ބެހޭ ކޮމިޓީން އެ ހުއްދަ ދޭނެ. ދެން މާދަމާ ތި ވިދާޅުވާ ގޮތަށް ފޯމް ދޫކުރަން ފައްޓަވާއިރުގަ ކިހާ ދުވަހެއްގެ ކުރިންތޯ، އީދު ދުވަހުގެ ކުރިން އެކަމަށް އެދެން ޖެހޭނެތޯ؟ ނޫނިއްޔާ ހަމަ އެ އީދު ދުވަހާ، އެ އީދު ތިން ދުވަހުގެ ތެރޭގަ ވަގުތުން ވަގުތަށް އެދެވޭ ގޮތަށް؟ ނޫން، އެ ބަންދު ދުވަހު މި ސިވިލް ސާވިސް މަސައްކަތެއް ނުކުރާނެ. އެހެންނޫންތޯ؟ ދެން އެއީ އަޅުގަނޑުމެންނަށް އޮންނަ ދައްޗެއް. އެހެންވީމަ މި ބުރާސްފަތީގެ ކުރިން އަޅުގަނޑުމެން ހުއްދަތައް ދީ ނިންމާލެވޭތޯ އަޅުގަނޑުމެން މި ބަލަނީ. ދެން އެހެންނަމަވެސް ކުއްލިއަކަށް ދިމާވާ ކަމަކަށް ވެސް ދެން އެއީ ވަރަށް އުނދަގޫ މައްސަލައެއް. އެ ވާގޮތަކީ އަޅުގަނޑުމެން މި ކޯޑިނޭޓް ކުރަން އެބަޖެހޭ ޚާއްޞަ ގޮތެއްގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ. އެހެން އެ ބޭފުޅުންނާ ކޯޑިނޭޓް ކުރަން ބަލާއިރުގަ މި ބަންދު ދުވަސްތަކާ ރޭގަނޑުގެ ވަގުތުތަކުގަ އަޅުގަނޑުމެންގެ ވެސް ހަމަ މީހުން ފޯނު ވެސް ނުނަގާ ބައެއް މީހުން އުޅޭނެ. އެހެންނޫންތޯ؟ ދެން ވާނެ ގޮތަކީ ހަމަ ސަރުކާރުގެ މުވައްޒިފުން އެބޭފުޅުންގެ ރަސްމީ ގަޑީގަތާ އުސޫލޭ ގޮތުން އިމަޖެންސީއެއް ޖެހިގެން ނޫނިއްޔާ މަސައްކަތް ކުރައްވާނީ. އެކަން އޮންނަން ޖެހެނީ ވެސް އެގޮތަށް. ދެން އެހެންވީމަ އަޅުގަނޑު ހަމަ ހުރިހާ މާލޭގެ ރައްޔިތުން ކައިރިން ވެސް އެދެނީ ބުރާސްފަތި ދުވަހުގެ ކުރިން އެކަން ނިންމަވާލައްވާށޭ ހުއްދަ ނެންގެވުމުގެ ކަންތައް. އެފަދަ ތަންތަން ބަލަހައްޓަވާނެތޯ ވަކި ބަޔަކު؟ ފުލުހުން އެ މަސައްކަތް ކުރައްވާނެތޯ؟ ދެން ބަލަމުން ގެންދާނެ. ސެކިއުރިޓީ ކަންތައް ވަރަށް ރަނގަޅަށް މި ޕޮލިސް ބަލަހައްޓަވަމުން ގެންދަވާނެ.